쓰죠. 그리고 스타트 할 때 접지가 좋아야 됩니다. 차체 접지, 엔진 접지가 좋아야 스타트가 하는데 굉장히 많은 에너지를 쓰기 때문에 정확한 스타트가 이루어지겠죠. 한 번에 한 방에 시동이 걸려야 됩니다. 그러니까 요 네 가지를 같이 보는 거예요. 그러면 여기서 전류값을 한번 제가 확인해 보겠습니다. 전압 전류. 배터리는 교체가 됐고요. 자, 배터리 교환하고 네, 반갑습니다. 투표자동차입니다. 네, 날씨가 이제 많이 기온이 떨어졌고요. 그러다 보니까 기계적인 문제가 하나씩 생기는 것 같아요. 자동차가 시동도 좀 안 되고, 시동이 돼도 좀 불안하고 엔진이 떤다. 이런 차가 하나 들어왔고, 이 차는 아침에 또 시동이 안 됐어요. 안 돼가지고 제가 지금 갔다가 점프를 시켜서 지금 끌고 오고, 지금 MRI 진단을 지금 하고 있습니다. 스코프를 좀 물려놨는데, 4개를 지금 일단 물려놨어요. 하나는 배터리 전압, 하나는 전류, 하나는 접지, 엔진, 샤시. 이렇게 일단 4가지만 해놨어요. 제가 이렇게 4가지만 왜 해놨냐면, 물론 시동이 지금 됐기 때문에 시동되는 부분은 제가 일단은 패스됐어요. 점프돼서 시동이 됐다는 얘기는 엔진 이상 없다, 연료 계통 이상 없다, 전기 스타트 모다, 여기까지는 이상이 없다. 그래서 그거 4가지는 일단 제가 패스하고, 나머지는 스타트, 접지, 전원, 그 다음에 충전 전압, 요렇게 4개를 지금 물려놓은 거예요. 그래서 정비 배우는 분이나 또 정비샵을 하시는 분이나 또 일반인들, 운전하시는 분들은 이렇게 추워지기 전에 점검을 먼저, 검사를 먼저 해보는 게 저는 먼저다 라고 말씀드리고 싶고요. 그러면 지금 제가 모니터링을 지금 한 30분에서 36분, 7분 이렇게 해놨거든요. 한번 제가 모니터링한 결과를 한번 분석해보고, 그러면 차가 시동이 안 되면 뭐가 문제인지, 또 그러면 문제인 건 왜 그런지, 그러면 해결책은 뭔지, 요걸 같이 여러분하고 영상에 한번 담고 공감을 좀 한번 해보겠습니다. 자동차 우측에 있는 거 배터리고요. 그 다음에 제가 차체 접지를 물어놨고, ECU입니다. 에어클리너 박스, 그 다음에 흡기 매니폴드, 엔진, 코일 이렇게 되어 있고요. 엔진 오일 주입구입니다. 여긴 차체 접지를 해놨습니다. 그리고 요거는 요 아래 보면은 얼터레이터에 대한 충전 전류, 그 다음에 배터리의 전압을 읽기 위해서 이렇게 모니터링을 지금 하고 있습니다. 지금 현재 계속 경향으로 그래프를 지금 보고 있는데, 자세히 보시면 위쪽에 있는 건 전류 전압이거든요. 청색이 전압, 그 다음에 적색으로 되어 있는 건 전류값이고요. 지금 잘 적색 때문에 잘 안 보이는서 한번 올려 볼게요. 이렇게 좀 올리면 보시면 녹색하고 황색, 노란색이 이렇게 2개가 겹쳐 있는데, 하나는 엔진 접지고 하나는 차체 접지예요. 그리고 뭔가 신호를 풀바 상태인데, 지금 전기를 모두 다 지금 주고 있어요. 자동차는 물론 겨울이니까 히터 켜놨고요. 시트 열선, 핸들 열선, 옵션이 들어가 있는 건 모두 지금 작동을 해놨다, 이렇게 생각하시면 될 것 같습니다. 그리고 여기 보면 전압값이 지금 다운이 되죠, 이 부분이. 근데 다운됐을 때 발전기는 발전을 해주고 있고, 이런 그림입니다. 이 그림을 제가 스탑하고 여러분하고 분석을 한번 해보겠습니다. 시간이 좀 늦었습니다. IG 그랜저 계속 이어가 보겠습니다. 요렇게 밤새 세워놓고 시동이 안 걸리는 차들은 한 4가지 검사를 해야 된다고 지금 말씀드렸잖아요. 첫째는 접지, 또 하나는 배터리에서 나오는 전압, 그 다음에 전류, 이건 충전 전류를 말씀드리는 거예요. 그 다음에 방전 전류, 그 다음에 스타트 모다에 나오는 스타트 모다의 전원, 이렇게 4가지 정도를 점검해야 되는데, 제가 이 4가지를 일단은 그림으로 제가 표현을 해놨거든요. 이거를 제가 왜 하냐면, 요즘 배터리 가격이 상당합니다. 배터리 가격이 뭐 옛날처럼 5만원, 6만원, 뭐 10만원이 아니에요.
뭐 20에서 30, 50만 원 막 이렇게 갑니다. 배터리가. 그래서 요즘은 그냥 막 교환하는 이런 정비는 사실 제가 선호하지 않습니다. 제 스스로가. 왜 그러냐면 그게 문제가 되면 서로 소비자하고 분쟁도 나고, 이 소비자가 제가 오진 나오면 다시 오겠어요? 물론 온다고 해도 감정적으로 아마 서로 대면할 수 있을 거예요. 그래서 한번 화면을 제가 직접 데이터를 보고 또 제가 경향으로 잡아놓은 그래프를 한번 보겠습니다. 요 그림이 제가 금방 아이지 그랜저 지금 잡아놓은 그림인데, 지금 청색은 요게 배터리 전압입니다. 배터리 전압이고, 빨간색은 얼터레이터 발전기 전류고요. 그 다음에 이 황색, 그 다음에 초록색, 요거는 성간전압 차체 접지. 이제 요거를 제가 잡아놨습니다. 요거는 좀 지저분하니까 제가 필터링을 한번 해보겠습니다. 이렇게 필터링을 했고요. 여기 전체를 제가 확대를 한번 해보겠습니다. 이 부분을. 자, 이렇게 확대를 하니까 보기가 좀 좋네요. 자, 스타트를 할 때 우리가 보통 전압을 최소 8에서 9V 정도를 봅니다. 스타트. 왜냐하면 엔진이 무겁기 때문에 배터리 전압을 가장 많이 쓰는 구간이 스타트 구간입니다. 스타트할 때 가장 많이 쓰죠. 그리고 스타트할 때 접지가 좋아야 됩니다. 차체 접지, 엔진 접지가 좋아야 스타트가 하는데 굉장히 많은 에너지를 쓰기 때문에 정확한 스타트가 이루어지겠죠. 한 번에. 한 방에 시동이 걸려야 됩니다. 그러니까 요 네 가지를 같이 보는 거예요. 그러면 여기서 전류값을 한번 제가 확인해 보겠습니다. 전압 전류. 자, 스타트 전압 5V 정도 나옵니다. 5V. 5V 정도 되면 시동이 안 됩니다. 제가 금방 말씀드렸지만 최소 8V 나와야 됩니다. 최소 8V. 근데 지금 보면 5.6V 정도 나옵니다. 스타트 안 됩니다. 요거는 접지도 문제가 있고 배터리도 문제가 있다라고 할 수 있습니다. 그러면 접지 한번 보겠습니다. 접지는 전체적으로 몇 밀리볼트가 나오는지, 보통 우리가 600에서 400이 나오면 아주 신차 기준으로 좋다고 말씀드릴 수 있거든요. 이렇게 당겨서 여기다 한번 올려놓어 보겠습니다. 441, 443, 요 정도 나오고요. 요 정도 751. 접지는 괜찮습니다. 접지는 이 정도면 양호하다고 볼 수 있어요. 이게 결국은 뭐냐, 이 차는 배터리가 문제다. 이 차가 참고로 19년식입니다. 그래서 지금 19, 딱 만 5년, 이게 정확하게 5년 한 3개월 4개월 썼거든요. 그리고 이 차가 딘타입의 AGM 배터리 80L이 들어갑니다. 그러니까 이 배터리가 가격이 한 30여만 원 갑니다. 20에서 30여만 원. 그리고 좀 배터리 메이커마다 좀 가격은 다른데, 이제 이렇게 진단하지 않으면 오진 나오면은 좀 손님하고 분쟁이 나기 때문에 제가 이렇게 정밀 진단을 하고 작업을 하고 있습니다. 그러면 제가 빨리 배터리를 교환한 또 다른 그림을 확인해 보겠습니다. 자, 배터리는 AGM 배터리고요. 제가 또 하나 할 게, 여기 접지를 좋기 위해서 전압을 접지 샌딩을 좀 해야 될 것 같아요. 접지가 차체에 지금 두 개가 있는데, 이쪽하고 지금 마이너스 접지가 상당히 중요합니다. 배터리는 교체가 됐고요. 자, 배터리 교환하고 다시 확인 한번 해보겠습니다. 제가 경향으로 띄워놓은 그래프를 한번 보겠습니다. 전압 스타트 할 때 전압이 몇이나 나오나, 지금 배터리 교환 후입니다.
요렇게 놓으면 지금 노이즈가 있어서 요걸 좀 확대 한번 해보겠습니다. 지금 9.5V 정도 나오네요. 스타트 전압이. 그죠? 요 정도면 아주 정상입니다. 배터리가 성능이 너무 좋다. 왜 그러냐면 제가 배터리라는 게 불량이 나올 수도 있잖아요. 그렇기 때문에 이 검사를 하는 거예요. 이걸 안 하면 뭔가 깨림직하잖아요. 그래서 꼭 이 검사를 하고 출고도 하고 또 교환하기 전, 배터리 교환하기 전 또 이 검사도 하고 그러는 거죠. 자, 그러면 전류량은 어떤가? 전류량을 또 한번 해볼게요. 왜 그러냐면 충전은 잘 되는지 그것도 좀 봐야 되잖아요. 그럼 요거는 밀어놓고 빨간색. 자, 요게 얼터레이터입니다. 얼터레이터의 가장 맥스는 150. 150이고요. 그 다음에 요 중간에 평균입니다. 평균값 103. 요 정도면 얼터레이터는 아주 정상입니다. 이게 배터리가 문제였다는 게 확실하죠. 예. 그래서 이제 배터리는 교환하고 이제 차를 출고할 겁니다. 자, 여러분, 겨울이나 여름이나 만약에 시동이 안 된다. 그럼 적어도 이 네 가지 검사를 해야 돼요. 접지 검사, 차체, 엔진, 또 하나 스타트 모드 접지, 그 다음에 배터리, 그 다음에 충전 전류. 예, 이게 가장 중요합니다. 그래서 네 가지, 다섯 가지는 기본적으로 검사를 하고 우리 뭘 교환해도 하자. 예, 이렇게 했으면 좋겠습니다. 예, 다음에 또 뵙겠습니다.